มากินปลานะครับผม โอ้โห พี่น้อง พูดนะ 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 โอ้โห เฮ้ย เอาอยู่บนมือบ่ ไล่ลงมาทางพี้เด้อพี่น้องเด้อ บัดนี้ออกมาทางพี้ โอ้โห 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 สุขสบายดีพ่อแม่พี่น้อง มื้อนี้บ่าวเดชนครพนมนะครับผม มาสูบสาปลานะครับผม สาปลาบ่าวเดชนครพนมเด้อพี่น้องเด้อ อยู่บ้านนางาม อำเภอเรณูนคร จังหวัดนครพนมนะครับผม มื้อนี้กำลังตั้งเครื่องเด้อ ปีใหม่ไทยพอดีเด้อ สิสูบปลาไปขายเด้อพี่น้องเด้อ เพราะว่าปลาสระเจ้าของนะครับผม กินก็คงสิบ่ไหวนะครับผม เพราะว่าปลานี่หลายนะครับผม สระบักใหญ่นะครับผม พู้นน่ะ เป็นงานนะครับผม สองงานพู้นแหละเด้อ นี่ดิ ปลา ผักตบพิลึกพิล้ำพี่น้องเอ้ย เฮาสิลองเบิ่ง ดูดเบิ่งหมดคืนนะครับผม ตอนเช้าๆ นะครับผม เฮาสิมาเก็บนะครับผม มายามเบิ่งว่ามีปลาข่อใหญ่หรือว่าปลาสลิดหลายส่ำใดเนาะ เพราะว่าสระบ่าวเดชนี่ปลาข่อใหญ่ได้พี่น้องเอ้ย ปลาสลิดก็หลายนะครับผม ปลาดุกก็มีเด้อ สูบสระนะครับผม จี้ปลาแคมสระม่วนๆ นะครับผม มื้ออื่นเฮาสิท่าเก็บเบิ่งนะครับผม มื้อนี้กำลังตั้งเครื่องเด้อ เอาก่อนชมนะครับผม อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับผม เอาฝากไปมื้ออื่นไปเลยครับผม ท่าเบิ่งเด้อ สวัสดีพี่สุครับ ท่านผู้ชมครับ วันนี้บ่าวเดชนครพนมนะครับผม มาดูดสระปลาเด้อพี่น้องเด้อ อุ้ย ผักตบหลายอีหลีนะครับผม ว่าน้ำก็ยังบ่แห้งเลยนะครับผม เก็บผักตบขึ้นก่อน นี่นะ โอ้ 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 ผักตบหลายอีหลี เดี๋ยวผักตบขึ้นเด้อพี่น้องครับ ผักตบขึ้นไปพุ้น โอ้ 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 ปลาข่อใหญ่ ปลาข่อใหญ่ ใช่ ปลาหลายปีนี้พี่น้อง ปลาข่อใหญ่หลาย คือบ่ใส่ถุงมือ เฮ้ย น้ำหยุดแล้ว น้ำตัน ตันแล้ว ดับบ่ได้เด้อ พ่อมันก็ค่อยเอามา นี่แนวตันบ่ เอาเบิ่งดูดิ บ่แห้งหรอมะ ขี้โพงหลาย เมื่อยแล้วพี่น้อง เซาเมื่อยก่อน บ่ขึ้นเด้อ บ่ขึ้นเฮ้ย บ่มีหยังตัน ดับแล้ว เห็นปลาค่อใหญ่เด้อพี่น้องเด้อพุ่นน่ะ ว้าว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  โอ้ ยังมาเบิ่งดูฮะ แข่ใหญ่ แข่ใหญ่พี่น้อง ว้า มาเบิ่งแหน่ ตัวใหญ่อีหลี น้ำก็บกลงเรื่อยๆครับผม เครื่องก็น็อกแล้วนี่ เออ ปลาหาหลายปลานะ โอ้ ต่ำกว่า 20 ตัว ตัวละโลเนี่ย ถือไว้เด้อ โอ้ เห็นบ่ ว้าว โอ้โห โอ้ โอ้ ตัวใหญ่อีหลี ผมมาสูบปลาเด้อพี่น้องเด้อ เอ้า ใช้เครื่องสองตัวเลยเด้อพี่น้องเด้อ นี่ๆ เออ มากับไอ้บ่าวง้อ เออ อันนี้ ว้า เครื่องแฮงจะบ่แฮง เบิ่งเอาพี่น้อง จนกิ้วหมดเลยพุ่นน่ะ โอ้ น้ำก็ไหลค่อยครับผม น่านแห้งขนาดเลยปีนี้ มาเด้อ มาเก็บปลา มากินปลาค่อใหญ่นำกันเด้อพี่น้องเด้อ อู้ย เป็นจั่งใด ขึ้นอยู่บ่น้ำฮะ เออ เออ เพื่อนงอกผมหายอยู่เด้พี่น้องเอ้ย นี่ หายน้ำก่อน น้ำก็แห้งบกไปหลายแล้ว โอ้ ปลาค่อ ปลาค่อ โอ้ หลายขนาดเลยพี่น้อง ดูนะ โอ้ เอาเบิ่ง เอา พุ้นนะ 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 อ๋อ นี่นะ หมอ นี่นะ ตัวใหญ่แท้นี่นะ ลงไปเอากูแน่เนี่ย อ๋อ ซูมให้เบิ่งพี่น้อง พุ้นนะ พุ้นนะ โอ้ หมอ ปลาค่อใหญ่ อ๋อ เหลือว่ามันหลาย พุ้นนะ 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 พุ้นนะพี่น้อง อ๋อ ปลาค่อใหญ่ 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 เอา ให้น้ำขึ้นนี่ก็ได้การแล้วนี่ มาเด้อ มากินปลาค่อใหญ่นำกันเด้อพี่น้องเด้อ มื้อนี้สูบปลาเด้อ สูบสระ สูบสระปลานะครับผม น้ำมันก็ยังบ่แห้งปานใดเด้อพี่น้องเด้อ เออ ถ้าเบิ่งว่ามันสิได้หลายปานใดเนาะ ปีนี้ปลาหลายนะ เพราะว่าฝนดีครับผม ฝนดี พุ้นน่ะ ปลาหลายอีหลี ตัวบักใหญ่หั่นน่ะเฮ้ย ว้า นั่น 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 นั่นหมอ โอ้ แค่ นั่น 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 ปอ ใหญ่ขนาดเลยพี่น้อง มันออกจากหมู่มึงอันเลยอะ ปอ ตัวใหญ่อีหลี ตัวใหญ่อีหลี ลงลุยเลยเด้อพี่น้องเด้อ เป็นไงปอ โอ้ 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 โอ้ย ปีนี้น่ะ ปลาหลายเนาะหมอเนาะ เออ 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 น้อง อู้หู ดูดสามมื้อสามคืนพี่น้อง บ่แม่นเพียงดอก มันคาสงกรานต์ โอ้โห โห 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 โอ้ ปลาหลายเนาะเฮ้ยเนาะ อู้หู เอาให้มันหมดได้เฮ้ย เฮ้ย อ๋อ พี่น้อง พี่น้อง เออ เลาะริมเข้าไป เลาะ เออ เลาะหยิกเข้าไปเด้อ มึงอย่าให้มันลงขี้ตมได้ เออ บอกหมู่ บ่ให้ปลาดิกลงขี้ตมเด้อ มันมีเทคนิคอยู่แล้ววะเฮ้ยเนาะ อ๋อ ตัวนั้นใหญ่เท่านั้นพี่นะ มันบ่อนั่นนะพี่น้อง อ๋อ เบิ่งฝีมือได้นี่นะ โอ้ นายลุงดำแล้วเอา อุ้ย คักขนาดเลย มื้อนี้บ่าวเดชนครพนมนะครับผม พามาดูดสระป่านะครับผม มากับไอ้งอกนะครับผม เออ หมู่เดียวเสี่ยวกันนี่แหละครับผม เออ เป็นอะไรหมอ ปลาหลายอยู่บุ โอ้ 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 ปลาดุกบ่นะ ระวังมันปากมือเด้เฮ้ย อ๋อ ปลาดุกพี่น้อง พุ้นนะ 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 โอ้ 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 เฮ้ย เอาอยู่บ่ถุงมือ เอาบ่ เอาถุงมือ ถุงมือ ถุงมือ อย่ามันปากมือ เออ ฝน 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 เอาถุงมือมาให้ไอ้งอกนั่นนี่ บ่ถนัด บ่ถนัด มันบ่ถนัดบ่ โอ้ ลาวบ่ถนัดพี่น้องเอ้ย คักเนาะ จับปลานี่ฝีมือ โอ้ เดี๋ยวเพิ่นสิเอาตัวใหญ่มาโชว์เด้อพี่น้องเด้อ เออ โอ้ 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 มันหลายเนาะ อยู่บังนี่เนาะ ปลาดุกเป็นหยังมันยังมักอยู่บังแท้เฮ้ย มันมักสนเนาะ ระวังมันปากมือได้ ปลาดุกได้ โอ้ เหี่ยคักๆ เอาเลาะเบิ่งในหั่นแหละ ในหั่นแหละ มันต้องอยู่ในหั่นแหละ อันนี้แหละย้านข้อหนึ่ง คือย้านมันเหี่ยไปนี่แหละ เพราะว่าขี้ตมมันหลาย เออ พี่น้อง ขี้ตมมันหลาย เฮาต้องเฮ็ดจับเจือเด้อ ต้องดูดแบบให้มันแห้งๆ บ่ได้เอาไฟมาสดเนาะ โอ้ย ต้องเฮ็ดมัน โอ้ มันสิหมดอยู่บ่แหละ โอ้ย โอ้ ปลานะวะนะฮะ โอ้ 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 เอาจับเจือได้เฮ้ย เอ้ย ปลาหลายได้นี่นะ ค่อยเพี้ยนเอาแม่ เปิดค่อยๆ ขนาดนั้นนะ โอ้ โอ้ย เอาบ่ทันปลาเนาะ เอาสู้ได้ อ๋อ คักอีหลี คักอีหลี มื้อนี้พี่น้อง เอ้า มาให้กำลังใจบ่าวเดชกับไม้งอกหน่อยเด้อ เออ งอกกับเมียก็บ่มีเนาะ เมียเพิ่นก็บ่มีเด้อพี่น้องเด้อ เออ สนใจผู้สาวลาวอยู่เพิ่นเว้า เออ เมียเอา โอ้ เลาะเบิ่งเฮ้ย คันเบิ่งขี้ตมเนาะ เออ เฮ็ดให้ท่านผู้ชมเบิ่งดูหา เครื่องนี้ปิดไว้ก่อนเป็นหยัง ปิดไว้ก่อนแล้วละ เออ เดี๋ยวสิขึ้นไปปิดเครื่องบ่เฮ้ย เออ มันค่อย มันเปลืองน้ำมัน ซื้อมันไหลหน่อยเด้พี่น้อง เดี๋ยวเผาลงไปทางกลางเด้อ คัน คันให้มันไหลลงไปเนาะ มันอยู่ในขี้ตมก็มีได้ปลาดุกค่ะเนาะ เออ แม่นบ่พี่น้อง นี่ปลาดุกมันอยู่ในโคลน อยู่ในเลนนะครับผม เฮาต้องบีบ บีบ บีบ เงี้ยแล้วมันลงไปเนาะ เออ ไล่ ไล่ ไล่ลงไป ให้มันรวมอยู่กลางบัดนี้นะ โอ้ ปลาหลายอีหลีนี่นะ ปลาค่อใหญ่เมื่อกี้นี่เห็นตกใจเลย หัวบักใหญ่พุ้นน่ะ เอ้า อย่าลืมกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้บ่าวเดชนครพนมเนี่ยเด้อพี่น้องเด้อ เออ สิหาคลิปม่วนๆ มันๆ มาให้เบิ่งเด้อ ยังบ่ได้ไปเมืองลาวนะครับ คาเที่ยวสงกรานต์แล้วกะ เออ มาสูบสาป๋า เออ เอาไหม เอาไหม โอ้ พุ้นน่ะ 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 ตกพุ้น อ๋อ ปลาหลายอีหลีพุ้นน่ะ ซูมให้เบิ่งพี่น้อง พุ้นน่ะ อ๋อ ที่บ่อนี่บ่แม่นหยังได้ปลาได้น่ะ ปลาค่อใหญ่เด้อ เนาะ เอาจะขึ้นไปปิดเครื่องตัวนั้นไว้ก่อน โอ้ ขึ้นยากได้บาดนี่ ทางขี้ตมเนาะ เออ เครื่องมันไหลช้าแล้วตัวนี้เนาะ ต้องปิดไว้ก่อนนะ เปลืองน้ำมันซื่อๆ นี่ดิพี่น้อง เออ เพราะว่าน้ำมันน้อยเนาะ เครื่องก็บ่ดี ดึงอันนี้เอา เหลือเครื่องเดียว เออ เหลือเครื่องเดียวบาดนี้พี่น้อง เหลือเครื่องนี้นะครับผม อีกประมาณบ่เกินชั่วโมงหนึ่งก็น่าสิแห้งนะครับผมพี่น้อง มากินปลานะครับผม มาสูบสาปลานำกันกับบ่าวเดชนครพนมนะครับ มื้อนี้ก็มากับน้องฝนแล้วครับ เออ แล้วกับอ้ายแตนบ่าวงอกเฮานี่แหละเด้อพี่น้องเด้อ เดี๋ยวเพิ่นลุยอยู่นะครับผม ท่าแม่นะครับผม ท่าแม่มาคือกันนะครับผม โอ้ ปอ คือโตใหญ่แท้ทางพี่ เฮ้ย มาเอาทางนี้บ่ เออ ไล่มาเลย อ๋อ ปลาหลายขนาดเลยเฮ้ย พี่น้อง พุ้นน่ะ พุ้นน่ะ เอาลงไปเบิ่งนำพุ้นเนาะ เออ เบิ่งไอ้งอกเพิ่นได้งมนำพุ้นดีกว่า โอ้ย ปลาพิลึกพิล้ำอีหลีพี่น้องปีนี้นะ เพราะว่าฝนมันดี ฝนดีปลามันก็ออกแม่แพร่พันธุ์นะครับผม แต่เฮาดูดล้าแน่นะครับผม ปลามันเลยโตใหญ่นะครับผม เฮาดูด ตอนนี้มันเดือนเมษานะครับผม ส่วนมากเพิ่นดูดนะครับ โอ้ เออ ส่วนมากเพิ่นดูดตอนปีใหม่เนาะ เพิ่นดูดเนาะ อันนี้เฮาดูดล้าแล้วปลามันก็เลยใหญ่ เออ ทั้งหลายทั้งใหญ่เห็นแล้วพี่น้อง ได้ปลาหยังเมื่อกี้นี่นะ โอ้ เพิ่นได้ปลาดุกครับพี่น้อง โอ้ เอาปลาค่อใหญ่มาโชว์พี่น้อง มันต้องหาจักโตจักใด ไปไป อันนี้เซียนงมปลาเด้อพี่น้องเด้อ ใกล้สิแห้งแล้วเนาะ เฮ้ย บ่ อันนี้ ตีก้อนเอาเครื่องมาซอดเอาได้ มันโดดขึ้น มันวน มันจะต้องนอกมันดอกหมอ ฮะ เอาไว้เป็นแม่พันธุ์เลย อ้าว มันสูญพันธุ์ได้หมอย เอามันคักแล้ววะ อันนี้ไล่ลงไปเรื่อยๆ ทางพุ้น ถือว่าเกือบแห้งแล้วส่ำนี้นะเนาะ แห้งแล้วล่ะ เออ ขี้ตมหมดนั้นแล้ว น้ำน้อยๆ หนึ่งได้ดิฮะ ทางพุ้นแล้วแห้งแล้ว เออ ทางพุ้นหลายเนาะ ขี้ตมมันลึกพี่น้องครับผม ขี้ตมลึกนะครับผม โอ้ กินปลาค่อใหญ่แล้วมื้อนี้พี่น้อง เออ มายังทันเด้อพี่น้องเด้อ มากินปลาค่อใหญ่กับบ่าวเดชนครพนมนะครับผม เออ ขายก็มีเนาะ ขายเอาค่าน้ำมันนะครับผมพี่น้อง ปลาค่อใหญ่กะโลเท่าไหร่คู่มื้อนี่ ทางบ้านเจ้าพี่น้องโลเท่าไหร่ ทางบ้านบ่าวเดช 180 150 120 เนาะ หลายราคานะ 180 ตัวใหญ่สุด ปลาดุก 200 ปลาดุก 200 ปลาดุกเป็นหยังมันจังแพงแท้ ปลาดุกนา มันบ่แม่นปลาดุกเลี้ยงเนาะ โอเค ง่ายเลย ปลาเข็งใหญ่ก็มี ปลาเข็งใหญ่ก็มี ปลาสลิดก็มีได๋ สระบ่าวเดชนะ บ่เห็นเลย ฮะ มีแต่ตัวน้อย บ่แม่นมันดับแต่ปีกายเขาซอดบ่เฮ้ย เนาะ เออ ยันแต่หัวมันลงมา ยันลงมา น้ำไหลอยู่บ่ ฮะ เบิ่งน้ำเนาะ มันไหลบ่ น้องฝน เดี๋ยวเอิ้นให้เพิ่นไปเบิ่งน้ำก่อน น้ำไหลอยู่บ่ เออ ปลาเข็งบ่น่ะ ปลาหมอ ปลาหมอ ใหญ่ โอ้ ปลาหมอใหญ่ เดี๋ยวซูมมันก่อนเด้อพี่น้องเด้อ ปาดโธ่ คักอีหลี คักอีหลี เออ สิหลายอยู่ปลาเข็งปีนี้ฮะ ไหลอยู่ ไหลอยู่ น้ำฮะ ไหลอยู่ ไหลอยู่ เอางมต่อไปเฮ้ย โอ้โห ปลาพุ้นน่ะ พุ้นน่ะ โอ้ พุ้นน่ะ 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 บ่ได้เอาอันยกยอมายกเอาเนาะ สะดุ้งหั้นนะ คือเก่า มันตมเนาะ ลงตมคือเก่าเนาะ เฮาต้องหยันเอาแบบนี้มันบุ มันเลิก มันเลิก ตมมันเลิก โอ้โห ม่วนม่วนพี่น้องครับผม หาปูหาปลานะครับผม วิถีชีวิตไทยลาวเฮานะครับผมพี่น้อง แบบนี้แหละครับผม การกินการอยู่นะครับผม หาอยู่หากินไปนี่แหละครับผม แม่นหยังก็บ่แซ่บส่ำปิ้งปลาค่อใหญ่ดอกเนาะพี่น้อง ปลาดุกปิ้งเนาะ ปิ้งปลาดุก อันนี้ปลาดุกนาได้ บ่ได้แม่นปลาดุกเลี้ยงได้พี่น้องเอ้ย รสชาติมันสิแซ่บกว่าปลาดุกเลี้ยงเนาะ มันบ่คาว แม่นบ่ โตใหญ่มันอยู่ทางใด กลางๆ บ่ พุ้นแล้วครับ พุ้นแล้ว ระวังมันตันท่อเด้อ เอาแนวกันไว้แล้วบ่ เจ้าเอาแนวกันไว้แล้วบ่ กันน้ำนะ อย่ามันไหลเข้าท่อนะ ดูดิฮะ อันสู้มื้อแรกที่มันคาท่อนะ โอ้ ปลาเข็งใหญ่ เออ ปลาเข็งใหญ่ ได้การอยู่ครับผม ปลาเข็งใหญ่ โอ้ เป็นโล ฮอดอยู่ดอก 5 โล ปลาเข็งใหญ่มันแม่นโลละ 80 100 บ่ บ่ 80 กับ 100 นี่แหละ แม่นบ่พี่น้อง บ้านเจ้าโลเท่าไหร่ เม้นมาเบิ่งหน่อยเด้อ เออ ตอบคอมเมนต์มาหน่อยเด้อ อ๋อ พุ้นน่ะ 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 เอาสิอ้อมไปเบิ่งทางพุ้นเนาะ พุ้น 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 เบิ่งทางหน้าลาวพุ้น ทางพุ้น บาดนี้ เอ้า เป็นหยังกันน่ะ อ๋อ ลาวหมานเด้อนะ มือลาวสมั่งเลยพี่น้อง เออ ไป อ้อมไปเบิ่งทางพุ้นบาดนี้นะ ไต่ไปนี่นะครับผม อ้อมไปพุ้น เออ ไปเบิ่งอยู่ฝั่งพุ้นเนาะ โอ้โห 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 พุ้นน่ะ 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 มันอยู่เป็นหมู่เนาะ โอ้ เอา อ้อมไปทางพุ้นพี่น้อง อึ๊บ อึ๊บ สิบ่ล่มบ่น้ำทางพี้ เฮ้ย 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 โอ้ โอ้ เป็นจั่งใด ฮะ เออ ฮึบ บ่ โอ้ มันก็หลบภัยอยู่เนาะ น้ำแห้งมันก็ลงเลิกแล้ว โอ้ อ้าว ได้กินอยู่ดอกคือ โอ้ เป็นฮูอยู่เนาะ บ่แม่นฮูตีนเฮาเด้ที่เหยียบมันบ่ บ่ ตัวนี้ มาเป็นกำลังใจไอ้แตนพี่งอกเด้อ อันนี้ มาเบิ่งวิถีชีวิตนะครับผม สูบสาปลานะครับผม เกี่ยวข้าวเกี่ยวน้ำแล้วก็ปล่อยให้ปลาใหญ่จักหน่อยนะครับผม บางคนก็สูบประมาณเดือนกุมภานะครับผม มีนาเมษา บ่ให้เกินนี่นะครับผม เพราะว่าฝนตกมาเพิ่นก็ ปลามันก็ขึ้นเทิงพุ้นเนาะ ปลาสิออกจากสระ ว่าง่ายๆ เออ ก็ปล่อยให้มันได้ออกแม่แพร่พันธุ์ตามธรรมชาตินะครับผม ถ้าเกินเมษาไปเนาะ เออ พี่น้องเพิ่นก็ไถนาหว่านข้าว โอ้โห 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 ปลาด้องใส่หน้าเลยเนาะ ปลาค่อนั่นว่าแบบนี้เนาะ ปลาเข็งมันบ่โดดบ่ ฮะ อ้าว โอ้ ยังขึ้นมาเบิ่งดูหา เบิ่งดูหา โอ้ เออ ปลาค่อใหญ่ คักอีหลีครับผม อยากลงหลิ้นอยู่แล้ว บ่าวเดชก็ดี มื้อนั้นก็ลงไว้สองมื้อผู้ใด ออกเลย เดี๋ยวเดินมานะ บ่ เดี๋ยวเราจะฟังอยู่ มื้อก่อนนี่ได ายนุชนำปีกายนี้ โอ้ เลาะมา เลาะมาทางพี้เนาะ คันแล้วบ่ขี้ตมทางพี้ นี่เด้ เด้ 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 โอ้โห เว้าอยู่มันหลีในขี้ตมเด้อเฮ้ย อ๋อ มันกลับคืนมาอีก เออ มันแล้ว แล้วมันก็ได้ขึ้นมาอีก อ๋อ แสดงว่าเอาบ่หมดจักเทื่อแบบนี้ บ่เบิดจักเทื่อดอก โอ้ สำพ่อเขาซอด พอพัน สำพ่อเขาซอดเอาเนาะ ของเฮา โอ้โอ้โอ้ ของเฮา อ๋อ ก็บ่หลาย บ่ เออ ไปดูดอีกเนาะ บ่ดูดได้หลาย เอา งมต่อไปพี่น้อง คอยลุ้นต่อไปเด้อ ได้เป็นหมื่นบาทพู้นแล้ว ผู้ขายที่มันได้เงิน อ๋อ พุ้นน่ะ พุ้นน่ะ น้ำแห้งลงเรื่อยๆ เลย เฮ้ย เจ้า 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 โว้ว โว้ว ยังขึ้นว่าปลาค่อใหญ่บ่ โอ้ ยังมา ยังมา เบิ่งหนู อ๋อ โอ้โห ปลาตัวใหญ่ได้พี่น้องเอ้ยนี่นะ ครึ่งโลพู้นได้หาเนาะ โอ้ มันอยู่ในโคลนเนาะ พุ้นน่ะ พุ้นน่ะ โอ้โห ไปแล้วพุ้นน่ะ มันบ่ได้อยู่ในน้ำได้เนาะ มันอยู่แต่โคลนพี้ เออ โผล่หัวขึ้นมาหายใจซื่อๆ พุ้นน่ะ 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 ติงยุดๆ อยู่ทางพุ้น ทางพุ้น ทางพุ้น พุ้นน่ะ พุ้นน่ะ มาขันเอาแต่เทิงพี้ได้พี่น้องเอ้ย เออ ขันขี้ตมเอานะครับผม บ่หมด ว้า เอาบ่ได้ เออ ตมเลิกจังสิ ลงเลิก เออ เฮาต้องเนียนเอาทีละน้อยแม่นบ่ วิธีเอานี่ ทีละน้อยก็คือเก่า โอ้ กลับขึ้นมาคือเก่า เออ มันหม่นมา เออ มันลงแล้วมัน โอ้ มันมาหายใจ เอายากอยู่ได้ถ้าผู้บ่เป็นนะพี่น้องเอ้ย นี่ วางนี่ เมื่อกี้นี่นะ นี่ เทิงๆ นี่ สิได้ปลาเข็งใหญ่ฮะ อ๋อ พุ้นน่ะ พุ้นน่ะ ตัวใหญ่ เห็นแต่หัวมัน พุ้นน่ะ พุ้นน่ะ อ๋อ พี่น้อง พุ้น สิได้ปลาเข็งนะ เออ ปลาเข็งใหญ่ อ๋อ คักอีหลี คักอีหลี พี่น้องเอ้ย ได้ 30 โลเลยก็คุ้มแล้ว อย่างน้อยๆ เนาะ พุ้นน่ะ ทางหลังโตพุ้นน่ะ พุ้นน่ะ พุ้นน่ะ ยื้อยะ ยื้อยะอยู่พุ้นน่ะ โอ้ พุ้นน่ะ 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 เห็นตะหลังไวๆ ปลาค่อใหญ่พุ้นน่ะ เออ ตัวใหญ่อีหลี ม่วนม่วนพี่น้องนะครับผม ตอนแลงกินจี้ปลาค่อใหญ่ แกมเหล้าขาวเนาะ แกมเบียร์แซ่บๆ นะครับผม ยามแลงๆ นะครับผม แดดลมลมตกแล้ว ตอนนี้นะ ประมาณ 17-18 นาฬิกาครับผม เอาปลาค่อใหญ่ยังไม่พี่น้องเบิ่งหนู ฮะ เครื่องบ่ขึ้นก็เอาส่ำนี้บ่ บ่แม่นมันตันบ่ ไปเบิ่งหนูฮะ ไปเบิ่งเครื่องก่อนเด้อพี่น้องเด้อ ไปเบิ่งเครื่องก่อน ไล่เลาะมาทางพี้เด้อพี่น้องเด้อ บัดนี้อ้อมมาทางพี้ โอ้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  กองนี่เลย เออ กระโดดตามกองเลยได้นี่ ปลาเนี่ยไม่ธรรมดาเด้อพี่น้องเด้อ อู้ ปลาหลายอีหลีนะครับผม ปลาหยังอะนะ ปลาเข็ง ปลาเข็งหลายอยู่เนาะ เออ มันเลาะริมเด้ซะ ทางในปลามันขอดไปทางใน ทางในพี่น้อง ปลาค่อใหญ่ ตัวส่ำบีแข้งผู้ใด เออ เอาแห่เผามาหำ แห่สุดได้บาทเดียวนี่ฮะ อีพ่อแห่เด้ แห่บ่มีบ่ โหนะ เอาแม่ดีเด้นะ เอาแม่ เด้เร็วๆ เร็ว เอาปลาค่อใหญ่นี่นะ โอ้ ตัวใหญ่อีหลีตัวนี้นะ เร็วๆ ดีเด้ ปอ เร็วๆ เร็วๆ นะ ตัวใหญ่อีหลีปลานะฮะ ปลาเร็วๆ เร็วๆ พอเดิน ปอ มันสิค่ำก่อน เร็วๆ เร็ว มันค่ำได้ เอาหน้า หน้า หน้า มาลงมัน นำกันนี่ นี่ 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 ปอ ตัวใหญ่อีหลี ตัวใหญ่ เร็วๆ เร็ว กูเนาะ หามึงเอ้ย ปอ โอ้ย หยิบทอด โอ้ มันกำหนดบ่ได้ได้ โอ้ โอ้ ลิฟต์น้ำเลยบาดนี้ตัวนี้ ลงมา ลงมา พ่อเดือน ทอดแล้วนะ เสียเกิบได้หา คันบ่ทอดฮะ เออ พี่ ทั้งพี่ปลาหลายครับ ทั้งพี่ นี่ เป็นบ้าแล้วบางที มีเสียงเมียแล้วเนาะ บ่หลาย นี่น้อยหนึ่งมีแต่ขี้ต้มแหละ โอ้ ปลาใหญ่มี กุ้งบ่ค่อยมีได๋ มาเด้อ มาเด้อ โอ้ โอ้ย หน่อยแขกเลย ยันเข้าไป มาแปลงท่อไปเฮ้ย ยันเข้ามาเรื่อยๆ ดูดขึ้นนี่ พุ้นน่ะ พุ้นน่ะ เด้ ทั้งผู้ เลาะไปเรื่อยๆ โลด มีอ้อมถีบ พุ้นน่ะ พุ้นน่ะ ปอ น่ะ น่ะ ไม่แก้ว พุ้นน่ะ ตัวใหญ่อีหลี โอ้ย เอาบ่หมด เอาบ่หมดแบบนี้ โอ้ ไปแล้วผู้ เออ คอยบ่ถนัดโพะเอ้ย บ่ถนัดอันนั้น โอ้ อยากลงเด้พี่น้องเอ้ย เดี๋ยวถ่ายเก็บบรรยากาศให้พี่น้องเบิ่งก่อน เอาตัก เอาตักครับ โอ้ ปลาค่อดีสนาได้ ฮะ เออ เอาให้มันหมด เอาให้มันหมด โอ้ คักขนาดเด้อ มื้อนั้นมาลงจนไข่แตก จนฆ่ากันไข่แตก บ่ได้จะลืมแหแตงมันเนาะ ถ้าเอาแห มีบ่แหอยู่เฮือน แหเขา หว่านบาดเดียวได้เหรอ แหอาย แปลงในแม่ท่อนี่สิดูดขึ้นอีกนี่ มีคู่บ่อนหั่นแหละ น้ำมันบ่ได้หลายได้ ขี้ตมมันหลายซื่อๆ เอาไปสนใจปลากะทักมาเด้อ เม้นมาเด้อพี่น้องเด้อ มีบริการจัดส่งทั่วประเทศเด้อ เฮ็ดแห้งไปแล้ว แปลงทางน้ำนี่ซะก่อน ขึ้นไปให้อีโก้เทก่อน เอาที่เฮ็ดอันนี้ อ๊ะ โอ้ เป็นปลาดุกบ่เฮ้ย ปลาดุกหั่นละหมอ อ๋อ ปักมือแล้วนี่ โอเค มันปีนขึ้นมาเทิง พร้อม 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 เป็นหยังดอก พร้อม พร้อม เอาโน่นดีๆ ทางพู้น มันลงตมได้ คือบ่เลาะริมเข้าไป ยังบ่ได้จักโต บ่าวดีๆ เพิ่น โอ้ โอ้ เปื่อยมันน่ะ เปื่อนแล้วแหละ สิเป็นหยัง ก็มาเปื่อนหั่น เห็นบ่อนอยู่ตุ่มๆ ก็เอาบ่ได้บ่เดี๋ยวนี้ แปลง แปลง โอ้ แปลง แปลง บ่แม่นมันคาอยู่เทิงบ่ปลาฮะ บ่ได้อึดปลา พู้นน่ะ พู้นน่ะ ปอ ดีเด้ ทางหลังพี่ อันน่ะ ลงมาสวนนี่ เออ ลงมาสวนนะแม่ แม่เฒ่า ลงมา ลงมาสวน เออ ลงมาสวน แต่ว่ามันสินั่งโคโลทายอยู่ ลงมาแม่ แม่เฒ่า ใส่อีกก่อนก็ได้เด้ฮะ โอ้ย เลยแข็งเด้ เพิ่นแปลงบ่อนอยู่ แปลงบ่อนให้น้ำไหลซะก่อน ดูสูบกันไปอีกจักครึ่งชั่วโมงก็แห้งละ สูบไปแล้ว พ่อเอาเครื่องมือมาอยู่บ่นี่ พ่อยันป่าเข้านะในเครื่องนะ เลิกกันแล้วขี้ตม อ้าว บ่มีไผโซ่ปลาค่อใหญ่จักโตบ่นี่นะ เดี๋ยวใจเย็นนะ บ่เมื่อยน้ำหยัง น้ำหยังขี้ตมเลิก เห็นอยู่ มันเอาบ่ได้ มันลิก มันแล่นไปคือน้ำนี่ขี้ตม บ่ได้นะ พุ้นน่ะ เห็นตะหลังไวๆ ตู่ มาชมนี่สิ โอ้ มาเนาะ ตบปักแตก เอาหน่อย หน่อย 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 กวนไปกวนมาให้มันเมื่อย เออ ไล่มา ไล่มา นี่ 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 ทางหลังนี่ เห็นตะหลัง นี่นาย นี่นาย นะ ไอ้นะ นี่ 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 เด้ ยับเข้ามาพร้อมกันนะ สองคนนะ ลัดเข้ามาพร้อมกันนี่นะ ย่างเลี่ยนๆ กันไปนี่ มันจังบ่แล่นหลบ โอ้โห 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 มันก็สลาดได้ป่าก็ดี อ่ะ บ่ถือซ้ำ เอ้า บ่อยู่ซ้ำ เจ้าคิดว่ามันสิง่ายบ่ โอ้ย จมลงไป ดีบ่ดีมันสิหยิกขี้ตมลงพุ้น ปลาตัวนี้ใหญ่ขึ้น โอ้ย นี่ๆ โอ้โอ้ ไปแล้วพุ้นน่ะ โอ้ ไปแล้ว อ๋อ เฮ้ย มาอีหลีได้เฮ้ย งอกงอก ผู้ใดมาผู้ ครับ ซื้อเบียร์มาเลย เออ บอก ป่าแต่ลอยลบหลังลบหน้าอยู่ เขายังบ่ได้ เฮ้ย โอ้ ขึ้นไปติดเครื่องก่อนเด้อ ยังบ่มีไผได้เลยปลาค่อใหญ่พี่น้องเอ้ย เอารอลุ้นกันเลย จักสิได้ส่ำใดเนาะ บ่ได้ พุ้นน่ะ เห็นแต่หัวมันพุ้น เอามาโน่นนี่ เอาปลาดุกนี่ เอาปลาดุกนี่นะ มันอยู่นี่ ปลาดุกได้ดิ ตัวใหญ่ขนาดเลยปลาดุก โอ้ ตัวใหญ่แท้นะ โอ้ อ๋อ ตัวใหญ่ เอายากเนาะ เอาละ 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 เอาอันนั้นสวนเอา ปลาดุกเคิ่งสวนเอา พี่น้อง ซูมเข้าไป ซูมเข้าไป ยังบ่ใหญ่ปานใดส่ำนี้นะ ใหญ่กว่านี้ก็มี แย่งกันนะ ดีๆ นี่ พี่แย่ง สูบดี กำลังมัดเครื่องอยู่ หัวมันฟูบ่นะ เสีย มาพี่ พี่ พี่ กินแม่บักโม่ดิ นี่นะ แม่นป่าคาเลยนี่บ่ มันคือเป็นฟอง นี่นะ เฮ้ยพ่อ บ่แม่นป่าคานี่บ่ มันก็เป็นฟองแบบนี้ โอ้ ปลาใหญ่พุ้นน่ะ พุ้นน่ะ อ๋อ พี่น้อง เบิ่งเอา เบิ่งเอา ซูมเข้าไปใกล้ๆ ดู เดี๋ยวก็ขึ้นแล้ว เออ หนักแล้ว หนักแล้ว หนักละ ไปจะขึ้นละ มันก็เป็นฟอง เออ กล้าใส โอ้ ปลาค่อใหญ่ พอแล้ว ตันแปลงแล้ว ฮะ บ่แม่นมีแนวคาบ่ เออ คือบ่ขึ้นซะ คือบ่ขึ้น ฮะ สายเป้า อ่ะ บ่ขึ้นได๋ บ่แม่นมันคาคอบ่ ฮะ แกะใหม่บ่ อยากเมิดเลยเด้อพี่น้องเอ้ยนี่นะ ไฟมีอยู่ดิ มันก็เป็นฟองแท้ ฮะ ข้อยว่าปลาเขาเลย นี่ อยู่ในนี่ ปลาเขามันยังหยุด พุ้นน่ะ พุ้นน่ะ ปลาพุ้นน่ะ มาแล้ว มาแล้ว มาเลยพ่อ มาแล้ว มาแล้ว ไหนล่ะ ปลาคา ปลาคาคอเครื่องแล้วแบบเนี้ย ปล่อยมันมา เออ โอ้ ปลาใหญ่ ดิว ฮะ ปลาสลิดก็มี นั่นน่ะ หน้าพ่อดำ อะไรนะ พ่อดำ พ่อดำ เอาไป อ๋อ ใหญ่แล้ว มันฮู้แล้วนะ รวบเอาเลย โอ้โห ได้บ่ โอ้ย เจ้าอีพ่อเอ้ย ได้ โอ้ย หลุด หลุด โอ้ จับเอา โอ้ จับเอา โอ้ ได้บ่ ไปแล้ว นี่เด้ แยกไป ไป เออ อะไรเนี่ย อะไร เนี่ย มันออกอยู่เนาะ เออ มันสิออก มันขึ้นแล้วมันทำ เพราะว่ามีแนวคาเลยนี่ นะ ไปเอาปลาก่อน นะ โอ้ ตัวนี้ได้ฮอดครึ่งโลอยู่บ่ โลหนึ่งพี่น้อง โอ้ย หิบสูบส่ำนั้นแหละ มันตัน ยูกิ มี อยู่เนาะ อยู่บ่ โอ้ เก่งคำมันครับ อ้าว บัดนี้เราได้สูบปลาแล้วนะครับผม พอดีรถแบตเบิดพี่น้องเบิ่งเอา ทุกข์ยากขนาดเนาะ โอ้ เอาเบิ่งปลาเด้อพี่น้องเด้อ เอาเบิ่งปลาเด้อ มันสิหลายปานใดเนาะ โอ้ย ไปเทอยู่เฮือนอยู่ไฟพุ้นเนาะ โอ้ย บ่เท่าดำคักขนาดเลยพุ้น ผมปลาไปเมื่อยยังมาซุกรถอยู่เนาะ รถแบตเบิดพี่น้อง กดไลค์กดแชร์เป็นกำลังใจบ่าวเดชนครพนมเลยเด้อพี่น้องเด้อ อยู่ โอ้ เออ ได้อยู่ ได้อยู่ ได้อยู่พี่น้อง โอ้ พอซื้อ 3,000 พอซื้อ โอ้โห ยังบ่ได้จับปลาดุกเลยเนาะ ว่าค่อยคุบเลย ค่อยยังบ่คุบเลย เอาน้ำมาช่วย เดี๋ยว 3,000 พอเอาอีกดอก แยกฝา แกเอายังบ่เบิดตาม อ๋อ ตัวนี้หนักแค่ใหญ่อยู่นะพี่น้อง มันเดี๋ยวอยู่นะ โอ้ มันต่ำไปก่อน อ๋อ ด้งต่ำกว่าที่หลายคนเลยกัน นะ ตัวนี้นะ โอ้โห ตัวนี้ตัวบันได มันมาตัวมาแล้วนะ ตัวซุปมันยังขี้ต้มให้บักเรื่องนี้แหละบ่า ไอ้ เฮ้ย เขาตายแล้วฮะ โล 6 โอ้ย เขาตายแล้วมึงเอาเด้อ โล 3 อ๋อ เป็นตัวย่อยอยู่เท่ดี ประมาณจะโลเหรอ โลเดียว ตัวโลปลาย เกือบ 2 โล หมก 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 เอาใส่ ใส่ ใส่ ประมาณ 2 โล อันแยงอยู่นี่ แยกปลาออกแม่ขัดแยก โอ้ย แยกขา ล้างไม้ ขังไว้ใช้ที่นี่ไปเลย ตาย แต่ขังใช้ดูนี่ตายแล้วปลาโค ตายได้ขังคือถังนั้น เออ เขาบ่แม่นแนวของมันอยู่นี่ ปลาเป็นพวก เอาน้ำใส่เลยพวก มา แล้วเขามาถ่าย ปลาสลิดนะ โอ้ย รถไทย ของมันบ่ได้ตายง่ายแล้วปลาสลิด เขาเอาปลาน้อยนี่เอาเลย เทน้ำออก โอ้ ปีนหรือว่านี่เฮ้ย ยังว่าหลายอยู่ เฮ้ย วันนั้นปิ้งปลาเข็งยังหายเดี๋ยวนี้เพิ่นว่ากินปลาน้อย โอ้ ข้อยกินปลาเข็งปลาสลิดเด้อข้อย สลาย มันแสบ มันบ่ได้คือปลาเข็งเลย ข้อยปรุงปิ้งปลาเข็งไข่เต็มท้อง ปลาข้อเอาไว้มื้ออื่นหมดเลยเนาะ เออ ปลาข้อเอาไว้มื้ออื่นหมดเลยเนาะ โอ้ย ปลาข้อ ใช้มันกินปลาข้อเลย เออ มีปลาข้อใหญ่ขนาดไปกินปลาเข็ง ปลาสลิดอยู่นี่ มันบ่ได้คือปลาสลิดได้ ปลาสลิดมันเนื้อหลาย มันเท ยายแก้วเราบ่กินปลาสลิด เอาไปขังเราเป็นนั่นแล้วแต่ขังฮะ ยายแก้วเขาจะเดือนเด้ ยายแก้วเราเอาจะปลาเข็งเราเอาให้เพิ่นเอาปลาเข็ง เราอยากนอน ได้พี่น้องเอ้ย พุ่นนะ ซื้อมา 500 หนึ่งสะฮะ นอนได้ดอกขนาดนอนอยู่เป็นมื้อนี่ ตายแล้วนี่ นี่ปลาตาย ตายอยู่ ตายคัดออก มื้อนอนละมุมเด้อ เอาปลาข้อ ต้องมาแล้ว นี่ขังอันนี้ ขังอันนี้นะ ขังมัน เอามันกว้าง ออกซิเจนมันดีเลย การขังปลาแล้วนี่ ปลา ที่ในสนามมันจะออกไหว ปลา ยายแก้วก็คือว่าเนี่ยนะบาท ต่อที่ออกวางหนึ่ง เห็นบอกเทให้ โอ้ยายแก้วเราก็จะได้ปลาเข็ง หนูขออยากได้ปลาเข็ง ปลาเข็งจักตัว คนมาเก็บ โอ้ หลายเลย บักงอกเอาฮะ เอาไว้อีเฮือนครับปลาเข็ง เขาบอกว่าปลาเข็งนะ แก่แก่เดียว พยานแล้วคอยนะ เออ อ่านยังปลาเข็งอะไรอีก ปลาดุกไปใส่เลย ปลาดุกบ่ทันได้ ปลาดุกมันเอาใส่ถุงส่งไว้อยู่ เอาไปยังจับไปส่งถูเลยปลาดุก กูก็ย่านเว้ย กลางเวรกลางคืนเนาะ เว้าอีกแล้วนี่ก็ดี ปลาดุกสี่มื้อแล้วนี่ เอาความออก ความน้ำออก เดี๋ยวเอาอยู่โกนเอาเนาะ ตัวบักใหญ่ จับเด่น ฝากคุณไผ อันนี้เหรอ มันเหมาะนะ ยายเกี่ยว ยาน้ำบ่ออก บ่ได้มีน้ำหนักเนาะ ทางขายป่าโดยเฉพาะ นักถังนี่ก็โหดแฮงแล้ว บ้านทางสมบัติ โอ้โหพุ่นนะ โอ้ แผ่ใหญ่พี่น้อง เอามาอีกแล้ว จำเนอะมึงได้หมอย เอาออก เอาปลาออกก่อน มีแต่ปลาโคพี่น้อง เอาเรื่องออกตัวมันตาย โอ้ยตาย ถ่ายจับได้ตัวใหญ่ๆนี่ โอ้ยจับได้ล่ะ ไม่เดี๋ยวสลิดตัวนี้เลย มันสิดีอีกแล้ว มันสิบ่เห็นอีกแล้ว เดี๋ยวใส่น้ำมันกินนะ นี่ปลาสลิดกินเฮ้ย คำเลยเนาะโผล่เดี๋ยวมันว่าสิกินปลาได้คำนะ โอ้ มึงกินปลาสิกินหยังเลย หาปลา หาเต็มตู้อยู่ ว้าว กินพิซซ่าโลตัสพุ่นแหละ เออ แม็กซี่ ไปซะ แม็กซี่พุ่นแหละ อ้าว ติด นี่ได้ปลาใหญ่ บ๊ายบาย บ๊ายบาย เออ บ๊ายบาย ต้มบ่เป็นหยังนี่ ต้มกันกินเลยแล้วนี่ ต้มใส่มดแดงนี่ มดแดงก็มี ข้าวอิ่มเลย บอกกินข้าวอิ่ม โอ้ คือปลาดุกปลา เดี๋ยวมากินมื้อเช้า เด้สลิดนะ ล้นได้นี่ สองสามตัวนี่ อันนี้ก็แม่น ข่างปลาคอ ปลาเก่งนี่เด้ มีตัวเดียว เอ้า โอ้ ลูกเขยเห็นโลไม่ได้ นะ ปลาสลิด กับปลาเข่งเมื่อกี้นี่ เอามา มาขังใส่นี่ เอาขังใส่ถังนี่ เนอะ ขังใส่ถังนี่ เอาน้ำทิ้งซะก่อนเนาะ น้ำมัน อันนี้มันมือ ใช่จะล้วงน่าจะเกี่ยว ล้วงก็มันดำปื้อน้ำหา เออ เออ มันถูกยาก็ได้ตัวอยู่หั่นแหละ เฮ้ย ถูกยาก็ได้ตัว เอาแม่ เอาแม่ผม เอาแม่ เล่นอยู่ในแม่งค้ำเลย เล่นได้ไหนล้างของวะ โอ้โห ถ่ายไปดิ ถ่ายไปดิ อ๋อ พี่น้อง พี่น้อง โอ้ กระดองออกหมดเลย โอ้ โอ้ อ๋อ หาน้ำกวบไหม ปากขนาดเลย ตอนนี้ทำบ่ดูดมันสิขึ้นมาในไฮ่นา ถ้าเฮาบ่อยู่ได้บาดนี่นะ ถ้าคนจะขึ้นมือบ่ได้โอ้ได้จ้ะ มันกันน้ำสูง เขาก็ มันขึ้นมาติ่งเลยได้ไฮ่นาครับ มื้อนั้นก็ได้จะมันไหลน้ำจะถูลงเนาะ ตายเหมือนเครื่องคุ ปลาเป็น 20 โตแล้ว มีแต่โตเท่านี้แล้วนี่ เรียกปลาเข็งนะ มันขึ้นมา มันขึ้นมา มันขึ้นมาเอาหรอก อู้ อันนี้อ่ะ เออ นี่ก็บอกเอาไปว่าจะที่มันมึงเดี๋ยวได้หรอ แต่ปูปลาเขาเลาะดี ปูปลา เออ ได้ไกลๆเลยเฮ้ย ยับไปให้ท่านผู้ชมเบิ่งหน่อย พ่อใหญ่ อยู่หลุม มันกระดีด ช่วยกดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ ขอบคุณมากที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ